హీరో నాని కన్నీళ్ల పర్యంతమయ్యాడు. ఏడ్చేంత కష్టం నానికి ఏమొచ్చింది అనే కదా మీ డౌట్. తన సినిమాకు పనిచేస్తున్న కెమెరామెన్ కేరళవాసి. కేరళలో గత కొంతకాలంగా కురుస్తున్న భారీ వర్షాలకు కేరళ రాష్ట్రం అతలాకుతలమైంది. వరదలతో భారీ ఆస్తి నష్టంతో పాటుగా ప్రాణ నష్టం కూడా సంభవించింది. ఇక ఆ వరదల్లో దేవదాస్ కెమెరామెన్ శాంతత్ కుటుంబం చిక్కుకుంది. వాళ్లకు సరైన తిండి లేక, మంచినీళ్లు లేక వరదలో తీవ్ర ఇబ్బందులు పడుతున్నారట. వాళ్ల కష్టాలు శాంతత్కు చెబుతుంటే అవి తట్టుకోలేక శాంతత్ లొకేషన్లో ఏడుస్తూ కూర్చున్నాడట. కెమెరామెన్ ఏడుస్తుంటే దేవదాస్ లొకేషన్లో ఉన్నవాళ్లు కూడా తట్టుకోలేకపోయారట. అలాగే వాళ్లతో పాటుగా హీరో నాని కూడా శాంతత్ కుటుంబ సభ్యుల రోదనలతో కన్నీళ్ల పర్యంతమయ్యాడట. అంతేకాదు ఎవరికి తోచిన విధంగా వాళ్ళు కేరళలోని ప్రజలకు సహాయం చేయాలని ట్విట్టర్ సాక్షిగా కోరుతున్నాడు నాని. తాజాగా అక్కినేని నాగార్జునతో కలిసి నాని దేవదాస్ చిత్రంలో నటిస్తున్న విషయం తెలిసిందే. ఈ చిత్ర షూటింగ్ ప్రస్తుతం బ్యాంకాక్లో జరుగుతోంది. దాంతో తన వాళ్ల పరిస్థితికి తట్టుకోలేకపోయాడు ఛాయాగ్రాహకుడు శాంతత్. Please subscribe New Waves. ఇలాంటి మరిన్ని మంచి వీడియోలు కావాలని కోరుకుంటున్నారా? అయితే పక్కనే ఉన్న గంట సింబల్ను క్లిక్ చేయండి. అలాగే సబ్స్క్రైబ్ చేయండి.